内陆税收局今天推荐名为 OGB 又叫 G127B 的稽查行动，整个从4月10号开始到15号，一连5天的行动内容涵盖亲自视察商家，向欠税者发通知信、发出停信、对付没有报税的雇主、稽查逃税者和举办教育醒觉活动。当局说，开展这项行动除了加强国人纳税的警觉，也要改善国内的缴税情况，提高政府税收。其中行动名称就开宗明义，写明今年的目标就是1271令吉。1.27 billion itu adalah sasaran yang ditetapkan oleh kerajaan untuk lembaga hasil kutip pada tahun ini。为了有效执法，把纳税人欠政府的1270亿收齐，当局一共出动了2000多名官员参与。而在商业活动最蓬勃的吉隆坡地区，就有670名官员负责。Operasi gagar ini adalah melibatkan hampir 2117 pegawai hasil di seluruh negara。虽然说缴纳税务匹夫有责，但是很遗憾的，本地依然有很多的逃税商家及个人。内陆税收局首席执行员沙宾过后在记者会上就说了，当局决定不再宽容，从明年开始，逃税的纳税人将被罚款最高100%的罚款额，目前的罚款额为欠税额的45%。Kita berencana untuk meningkatkan kepada kadar yang maksimum yaitu 100%. Sebab kita lembaga hasil dalam negeri telah pun memberikan peluang kepada pembayar cukai selama 2 tahun berturut-turut, yaitu pada tahun lepas dan tahun sebelumnya.沙宾也预告，拖欠总额高达14亿的20家漏税大公司，有关调查将在这个月底完成。结束记者会之后，沙宾接着还为这一次 OGB 行动纠察车队主持挥旗仪式，昭告稽查行动开始，向欠税者宣战。看来这次的行动真的很隆重。